أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله. إنه غفور شكور. والذي أوحينا إليك من الكتاب هو الحق هو الحق مصدقا لما بين يديه. إن الله بعباده لخبير بصير. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ބޭއްވޭ ދަރުބާރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫން ކުޑަފަރީގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލެވުމުގެ ދަރުބާރު. މި ދަރުބާރަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެޖެންޑާގައި ހަމަޖެހިފައިވާ ގޮތުން ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ކުޑަފަރީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް އަޙްމަދު ޙުސައިންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ކުޑަފަރީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް އަޙްމަދު ޙުސައިން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާއި ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރުން. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓްގެ މިނިސްޓަރުން، ކުޑަފަރީގެ މުއައްސަސާތަކުގެ ވެރިންނާއި ރަށުގެ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ވާޖިބެއް ގޮތުގަ ދެކެނީ، ކުޑަފަރީގެ ޙާލަތު ބެއްލެވުމަށާ، ކުޑަފަރީ ސްކޫލާ، ކުޑަފަރިއަށް ބޭނުންވާ ކަންތައްތައް ދެނެގަތުމަށާ، ރައްޔިތުންގެ ކަންކަން ގާތުން ބެއްލެވުމަށްޓަކާ ރައީސް ކުޑަފަރިއަށް ޒިޔާރަތް ކުރައްވާ، ބައްދަލުކޮށްލައްވާ، މިފަދަ ފުރުޞަތެއް ދެއްވި ކަމަށްޓަކާ ރައީސަށް އަދި ރައީސްގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރަކާ މަރުޙަބާއެއް އަދާކުރަން. އަޅުގަނޑުމެން މިހިސާބަށް އައިއިރު، މިވީ ކުޑަ މުއްދަތުގެ ތެރޭގަ ވެސް އެޑިއުކޭޝަން ދާއިރާގެ ވަރަށް ގިނަ ތަފާތުތަކެއް ފެންނަން ފަށައިފި. ހާއްސަ ގޮތެއްގަ މުވައްޒަފުންގެ ދުޅަހެޔޮކަމަށް އިސްކަން ދެއްވައިގެން ގެންނެވި ބަދަލުތަކަށް އަދި ކުދި ރަށްރަށަށް ނުބަލާ ވެދެއްވެން ހުރި ފުރިހަމަ ވަސީލަތްތައް އަދާކުރެވުމަށްޓަކާ، ދެއްވުމަށްޓަކާ ކުރައްވާ ބުރަ މަސައްކަތްތަކަށްޓަކާ ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ދައުރުގެ ތެރޭގަ ވެސް ކުޑަފަރިއަށް އަދި ޔަގީން ކުރަނީ ވެސް ކުޑަފަރިއަށާ ކުޑަފަރި ސްކޫލަށް އަދި ރައްޔިތުންނަށް އަދަށްވުރެ ފަހި ކުރިއެރުންތަކަކާ ފަހި މާދަމައެއް މާތް ﷲ ރަޙްމަތުން މިންވަރު ކުރުމާ އަދި މި ދައުރުގެ ތެރޭގަ ލިބިގެން ދިޔުން. އަދި އެއްފަހަރު މިފަދަ ފުރުޞަތަކަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ރައީސް ވަރަށް ހާއްސަ ޝުކުރަކާ މަރުޙަބާއެއް ކިޔަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. އާދެ، މި ވެހޭ ވާރޭގަ މާސިންގާ ކަނޑުތައް ހުރަސްކޮށް، ރައްޔިތުންގެ ހާލު އަހުވާލަށް ބައްލަވާލެއްވުމަށް ރައްޔިތުންގެ މުހުތާދުތައް ދެނެވަޑައިގަތުމުގެ ޝައުގުގަ ވަޑައިގެން އިންނެވި އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ މުޚާޠަބު ކޮށްދެއްވުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކުޑަފަރީގެ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ އިސްރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރަށުގެ ރައްޔިތުން އަޅުގަނޑުމެން މިރަށަށް އައުމުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ތިބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ ތަރައްގީގެ ސިޔާސަތަކީ ހުރިހާ ރަށަކަށްވެސް ހަމަހަމަކަމާއެކީގަ ތަރައްގީ ޔަގީންކޮށްދިނުން، އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް ފުއްދާދިނުން، އަދި ރައްޔިތުން އެދޭ ކަންކަން ރައްޔިތުންނާ ގާތުން ބަލާ އެދޭ ގޮތަށް ކޮށްދިނުން. އެގޮތުން މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު މި ރަށްރަށަށް ދަތުރު ކުރަނީވެސް، ރައްޔިތުންގެ ގާތަށް އައިސް، ރައްޔިތުން ބޭނުންވާ ކަންކަން އަޑު އަހަނީ އެހެން ވެގެން. އަޅުގަނޑާ އެކީގަ ކަމާބެހޭ އެކިއެކި މުއައްސަސާތަކުގެ ވެރިން ވެސް މި ބައިވެރިކޮށްގެން ގެންނަނީ ތިބޭފުޅުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ. މިރަށަށް ބަލާއިރުގަ ރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަންކަމުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމަކަށް ފާހަގަ ކުރެވޭ ރައްޔިތުން އެދޭ ކަމަކަށް މިއޮތީ ގޮނޑުދޮށް ހިމާޔަތްކުރުން، ގިރާ ސަރަހައްދު ނޫނިއްޔާ ޝޯ ޕްރޮޓެކްޝަންގެ މަސައްކަތް ކުރާއިރުގަ މިރަށަށް އިޤްތިޞާދީ ގޮތުން ވެސް ނަފާ ލިބޭނެ ގޮތަށް ލޭންޑް ޔޫސް ޕްލޭންގަ ރައްޔިތުން އެދޭ ގޮތަށް ކަނޑައަޅާފައިވާހެން މަސައްކަތް ކުރިއަށް ގެންދިޔުން. އެއީ ރައްޔިތުން އެދޭ ގޮތް. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ، ރައްޔިތުން އެދޭ ގޮތަށް ބައްޓަން ކޮށްގެން ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. ހަމަ އެއާއެކީގަ ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ، މިހާރު އަޅުގަނޑުމެން ވާނީ ސިއްހީ މަރުކަޒުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށްފަ. ސިއްހީ ދާއިރާ ހެލްތް ސެންޓަރުގެ މަސައްކަތް އަޕްގްރޭޑް ކުރުން ނޫނިއްޔާ ހެލްތް ސެންޓަރުގެ މަސައްކަތް ދާދި އަވަހަށް އަމަލީ ގޮތުން ކުރެވިގެންދާނެ. ސިއްހީ ދާއިރާއަކީ އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގަވެސް ވަރަށް ސަމާލުކަން ދޭ ދާއިރާއެއް. ސިއްހީ ގޮތުން ފެންވަރު މަތީ ޚިދުމަތް ރަށެއްގެ އާބާދީއާ އެއްވަރުވާ ގޮތަށް އެ ނިސްބަތަކުން ހަމަޖެއްސުމަކީ އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެހެންވީމަ، އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، ޒުވާނުންނާ ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ބަލާއިރުގަ، އަޅުގަނޑު ވަރަށް ގިނަ ރަށްރަށުގަވެސް ދަންނަވާފަ ހުންނާނެ ރަށްރަށުގެ އުމްރާނީ ގޮތުން ޒުވާނުންނަށް ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކޮށްދޭނެ ކަމަށް. މިރަށުގަ އަޅުގަނޑުމެން ހަދަން ނިންމާފަވާ މަރުކަޒު އެއީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު ހެދުމަށް އަދި ފެށޭ ހިސާބަކަށް ކަންކަން މިރަށުގަ ފަހިވެފައެއް ނުއެއްވޭ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އެ މަރުކަޒު އަޅާނެ ބިމެއް ކައުންސިލުން ހަމަޖައްސާ ދެއްވާނެ ކަމަށް. އަޅުގަނޑުމެން މި ބޭނުންވާ ރައްޔިތުންނަށް ޒުވާނުންނަށް ފިޓްނަސް ރިކްރިއޭޝަން ކަންތައްތައް އެންމެ ފުރިހަމަޔަށް ގާއިމް ކުރެވޭނެ ގޮތަށް ބޭނުންވާވަރުގެ ޖާގައެއް ހަމަޖެހިގެން ދިޔުމަކީ، އެކަމަށް ޚާއްޞަ ބިމެއް ހަމަޖެހިގެން ދިޔުމަކީ ރައްޔިތުންނަށް އެންމެ އިންސާފުވެރި ގޮތުގަ އެކަން ކުރެވޭނެ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އެކަން ކައުންސިލުން ފަހިކޮށްދެއްވާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ އެކަން ވާނެ. އަޅުގަނޑު އުއްމީދަކީ އަދި ޔަގީން ކުރަނީ އެގޮތަށް ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން ކުރަން ބޭނުންވާ މި މަސައްކަތަށް މަގު ފަހިކޮށްދެއްވާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ ދެން ހުރި ކަންކަމުގަ ވެސް ހަމަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން. މިރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ހުރިހާ ކަމެއްގަ ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ތަފާތު ކުރުމެއް ނެތި ދެމުން ގެންދާނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ ރަށުގެ ރައްޔިތުންނަށް ކުރިއެރުމާ ތަރައްގީ ލިބޭނެ ހުރިހާ މަގަކުން ސަރުކާރުން ކަންތައްތައް ފަހި ކޮށްދޭން. އެގޮތަށް އަޅުގަނޑު މަސައްކަތްތައް ގެންދާނެ. މިހާރު ހުރި އިންޖީނުގޭގެ ހާލަތު ވަރަށް ދަށް. އަޅުގަނޑުމެން އެ އިންޖީނުގެ ހުރި ތަނުގަ އެންމެ ޒަމާނީ ފެންވަރުގަ އިރާދަކުރެއްވިއްޔާ އަޑު ބޭރަށް ނުދާ ގޮތަށް ވީވަރަކުން ބެލެހެއްޓޭ ކަހަލަ އާ އިންޖީނުގެއެއް އިރާދަކުރެއްވިއްޔާ ގާއިމް ކުރުމަށް މިވަނީ ނިންމާފަ. އެހެން އެކަން ވެސް އެގޮތަށް ގެންދިޔުމަށް އަޅުގަނޑު ވާނީ މިހާރު ފެނަކަޔަށް ދަންނަވާފަ. އެހެންވީމަ، މިހެން ހުރި ގިނަ ކަންތައްތަކެއް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިރަށުގަ ފަހި ކޮށްދޭނަން. ކުޑަފަރީގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ވަރަށް އިސްކަންދީގެން ސީދާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެއްވެސް ގޮތަކަށް ސިޔާސީ ގޮތުން ހުންނަ އެއްވެސް ޚިޔާލު ތަފާތުވުމަކީ ރައްޔިތުންނަށް ސަރުކާރުން ޚިދުމަތް ދިނުމުގަ ޚިޔާލު ތަފާތުވެގެން ހުރަހަކަށްވާ ކަހަލަ ކަމަކަށް ވިޔަ ނުދީ ސަރުކާރުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން. އެއްވެސް ރަށެއްގަ އޮންނަ ކައުންސިލެއް ނޫނިއްޔާ އެހެން ބަޔަކު ވިޔަސް ޚިޔާލު ތަފާތުވެގެން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށް ސަރުކާރަށް އެއްވެސް ކަމެއްގަ އެއްބާރުލުން ނުދިނުމަކީ ނޫނިއްޔާ ލަސްތައް ކުރިމަތިކުރުމަކީ، ހުރަސް ކުރިމަތިކުރުމަކީ އަޅުގަނޑުމެން އެކަމަކާ މާބޮޑަށް ކަންބޮޑު ވާ ކަމަކަށް ނުވާނެ. އަޅުގަނޑުމެންނަށް މުހިއްމީ ސީދާ ރައްޔިތުންނާ ގާތަށް އައިސް، ރައްޔިތުން ބޭނުންވާ ކަންކަން އަޑުއަހައިގެން، ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުން. އެހެންވެ، މި އަންނަނީ ގާތަށް، ރައްޔިތުން ގާތަށް. ސީދާ ރައްޔިތުން ބޭނުންވާ ގޮތް އަޑުއަހަން ވެގެން. ސީދާ ރައްޔިތުންނާ ބައްދަލު ކުރަން ވެގެން. އަޅުގަނޑަށް މުހިއްމީ ސީދާ ރައްޔިތުންނާ ބައްދަލުވުން. އެހެންވީމަ، މެދުވެރިން ގޮތުގަ ބައެއްފަހަރު އެބަ ތިބޭ ރައްޔިތުން އިންތިޚާބު ކޮށްފަ، އެކި ސަބަބުތަކާ ހެދި ސަރުކާރާ ޚިޔާލު ތަފާތުވާ މީހުން. އެބައެއްގެ ޚިޔާލު ތަފާތުވުން އެބަޔަކަށް ދޫކޮށްލާފަ އަޅުގަނޑު ދާނީ ރައްޔިތުންނާ އެކީގަ ކުރިއަށް. އެއީ އަޅުގަނޑުގެ ސިޔާސަތަކީ. އެހެން މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގަ އަޅުގަނޑު މިދެންނެވި ގޮތަށް ބައްޓަން ކޮށްގެން ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ހުރިހާ ކަމެއްގަ ވެސް ކުރިއަށް ގެންދާނަން. މިހާރު ތައުލީމީ ދާއިރާއަށް ބަލާއިރުގަ ވެސް ނިމިފަވާ ނޫނީ ނިމުމަކަށް ގާތްގަނޑަކަށް ގޮސްފަވާ އިމާރާތުގެ އިތުރަށް ވެސް މިރަށުގަ ދާއިމީ ގޮތެއްގަ އޭލެވެލް ކިޔެވުމަށްޓަކާ ސައިންސް ލެބަކާ އެކީގަ އިތުރު ހަ ކްލާސްރޫމް އެޅުމަކީ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމެއް. އެކަން ވެސް އަޅުގަނޑުމެން ކޮށްދޭނަން. އެކަމަށް އެއީ މިއަންނަ އަހަރު ބަޖެޓުން އެކަން ވާނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ، މިދެންނެވި ގޮތަށް ކަންތައްތައް އަޅުގަނޑުމެން ބައްޓަން ކޮށްދޭނަމޭ. ސީދާ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ރައްޔިތުން ގާތުން އަޑު އިވެނީ، ބެލެނީ، ސާފުވެގެން ދަނީ، ގިނަ ފަހަރު ހަމަ މިގޮތަށް ބައްދަލުވެގެން، ބައްދަލު ވާގޮތް ވީމަ. އެހެންވީމަ، ކުޑަފަރީގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، މި ސަރުކާރުން ތިބޭފުޅުންނާ އެކީގަ ކުރިއަށް ދާނީ. މީ ތިއިން ކޮންމެ ރައްޔިތެއްގެ ވެސް ރަށް، ތިއިން ކޮންމެ ކުޑަފަރީގެ ރައްޔިތެއްގެ ވެސް ރަށް. މި ރަށަކީ ވަކި އެންމެ މީހެއްގެ ރަށެއް ނޫންކަން އަޅުގަނޑަށް އެނގޭތީ، އަޅުގަނޑު ތިބޭފުޅުން ގާތަށް މިއައީ. އުއްމީދު ކުރަން ތިއިން ކޮންމެ ބޭފުޅަކު ސަރުކާރުން މި ކަންކަން ކޮށްދިނުމުގަ އަޅުގަނޑު އެންމެން އެއްބާރުލުން ދާގެން، އެއްބާރުލުން ދީގެން އެކުގަ ކުރިއަށް ގެންގޮސް، ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުންގެ އަމާޒަށް މި ރަށުގެ ކަންކަން ސަރުކާރުން ފަހި ކޮށްދިނުމުގަ ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަމަށް. އަޅުގަނޑު މި ތިބީ މި ރަށުގެ ރައްޔިތުންނާ އެކީގަ ކުރިއަށް ދިޔުމުގަ ވަރަށް ވަރުގަދަ އަޒުމެއް. އަދިވެސް އެއްފަހަރު ތި ދެއްވާ އެއްބާރުލެއްވުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ ގިނަ ކަންތައްތަކެއް ކުރެވި، އަދި ކަންކަން ނިމިގެން އަޅުގަނޑު އަނެއްކާސް ތިބޭފުޅުން ގާތަށް އަންނަން އުއްމީދު ކުރަން. މާ ލަސްތަކެއް ނުވެ، އެ ދުވަހަކަށްޓަކާ އުއްމީދު ކުރާ ހާލު އަޅުގަނޑު ތިބޭފުޅުންނާ މިއަދު ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުން ރައްޔިތުންގެ އުއްމީދުތައް އާވެގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ދަރުބާރު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެންމެހާ ބޭފުޅުން ގައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުން އެދި އަޅުގަނޑު ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާ އިހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޕްރެޒެންޓަރަކަށް ވާން ބޭނުންތަ؟ ޓީވީއެމުން މިހާރު މިވަނީ މި ފުރުސަތު ހުޅުވާލާފަ. މި ފުރުސަތުގަ ދެ ޖިންސުގެ ހުރިހާ އުމުރު ފުރާއަކަށް ވެސް ބައިވެރިވެވޭނެ. މި އޮޑިޝަންގެ ނަން ނޯޓް ކޮށްލުން މިއޮތީ މި މަހުގެ 16 އިން މި މަހުގެ 31ގެ ނިޔަލާ ހަމަޔަށް ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް. އެހެންވީމަ ތީގެ ތެރެއިން ވަރަށް ބައިވަރު މޫނުތައް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. 60 އަހަރު ގައުމެއްގެ މިނިވަންކަމުގަ ހޭދަ ކުރެވޭ އިރުގަ ހުންނާނެ ވަރަށް ގިނަ ހަނދާންތައް. އެ ދުވަސްވަރު މި މިނިވަންވުމުގެ މަސައްކަތުގެ ތެރޭގަ ކުރެވުނު އެއްކަމެއް، މި ރޭޑިއޯއެއް ހަދައިގެން، ރޭޑިއޯއިން އިނގިރޭސިންނާ ދެކޮޅު ޚަބަރުތަކާ ޕްރޮޕަގެންޑާތައް ކުރަން ދިޔުން. ފިކުރީ ގޮތުން އެމީހުންނަށް ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދިޔަ. މިހާ ކުޑަކުޑަ ބަޔަކު އެކަހަލަ ވަރުގަދަ ފިޔަވަޅެއް އަޅާ ރައްޔިތުން އެމީހުންނާ ދެކޮޅަށް ނުކުތީ. ފަޚުރުވެރި މިނިވަން 60. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް.